歹勢啊！各位好朋友，大家𠢕早。𠢕早。欸，這個加分吼，你是咧寫論文遐？欸，多謝加分，頭先共我的作品加分哈。啊，我今仔日欲朗讀的有兩首，第一首是《有夢上媠》。有夢上媠呢，這首原來是佇1998年的時陣，阿扁啊選台北市長連任時的選舉歌。啊，選舉歌呢是為阿扁仔開始，嘛是為我開始寫吼。佇1998的4年前，1994年，伊佇變選台北市長的時陣，揣我幫伊寫《台北新故鄉》佮《春天的花蕊》。所以呢，過四年了，伊閣繼續叫我共寫。啊，我寫選舉歌寫到這馬，攏總寫十八塊。十八塊內底寫了上較痛苦的，就是這首叫做《有夢上媠》。因為1997年阿扁拄著我的時陣，就是講我決定欲選連任啊，選舉歌會使開始寫，所以我為1997寫到1998攏寫袂出來，毋捌寫過遮爾痛苦的作品。啊，寫出來了，過轉工，我就和佮我合作的詹宏達老師去高雄，因為彼年謝長廷選高雄市的市長，所以謝長廷嘛揣我幫伊寫選舉歌，所以呢，我幫伊寫兩塊，一塊叫《南方新世界》，一塊叫《講予全世界聽》。所以經一工早起欲佇愛河邊發表這兩首作品，所以伊的助理姚文智、姚文智就拜託我講：欸，恁兩个是毋是當前一暝啊？來高雄吼，啊先蹛一暝，因為過轉工真早，所以呢，我就和詹宏達老師過轉工，欸，前一工前一暝就到高雄，啊𪜶姚文智安排我去，阮去蹛飯店，這个 check in 了呢，伊就講辛苦恁啦吼，按呢啦，來我請恁來食一下宵夜。詹老師就講，頭陣仔吼，彼呂韓秀交一个作業予我，就是有夢上媠的詞我交予伊，伊講恁去食，我無心情通去食，所以呢，我就和姚文智佮李坤澤去食宵夜，宵夜食轉來了，詹宏達講來，曲做好啊，我聽著夠氣的，我寫一冬，伊寫無一暝，共寫出來吼。啊，這首歌啊，欲發表寫好了，這个頂一工欲發表選舉歌，前兩暝林錦昌就是阿扁仔的一个助理叫林金昌，敲電話我講，欸，阮欲發表選舉歌嘛，欲同齊發表彼年的選舉的 slogan，啊，阮攏寫袂好，拜託啦，你嘛順續共阮 slogan 寫者。所以呢，我家己本身真佮意這塊有夢上媠，雖然寫遐爾痛苦啊，啊，毋過我就共彼塊這塊歌內底我上佮意的兩句，叫做有夢的人上蓋媠，希望永遠伴相隨。共這兩句濃縮做有夢上媠，希望相隨。我這馬就來朗讀這首《有夢上媠》。春雨陣陣若甘露，萬物福養得照顧，春光燦爛鋪大路，跤步前後燒酒好，起心為著好所在，尊嚴自在傳百代。伸手盼望咱將來，夢佇溫溫燒燒的心內，夢佇窗口欲閃時，照著將來照家己，珍惜揣夢的日子，毋通丟櫥行落去。行過歷史的纖維，步步向前，春花開。有夢的人上蓋媠，希望永遠伴惜的水。今年是台灣400年，所以今年我所選的，除了這首《有夢上媠》，另外一塊就是叫台灣。我真希望台灣有一首屬於台灣真正的國歌哈，所以我寫這塊叫做《台灣》。啊，我來念這首《台灣》。南島民族上北的地界，先民出洋西探新將來，後來啊後來，有人渡過險惡的大海，原住民走入深山哪來？山是阿爸，海是媽媽，咱是山佮海的後代。日頭出入的好所在，山嶺相塔，雲影歸排。溪水伴奏，佇我唱歌，小小的島嶼慢慢豐富，有夠幸福，這是咱的厝。多謝各位。